วัสดีค่ะ มื้อนี้สาวรัฐสิพาลงท่งมาหาขุดกะปูค่ะพี่น้อง แม่เฒ่าอัน พี่น้อง อันดาถอยออก สวัสดีค่ะคุณยาย สวัสดีค่ะ อันดาสวัสดีค่ะ สวัสดีค่ะก่อนแล้ว สวัสดีค่ะก่อน ใส่สวยๆ สวัสดีค่ะสวยๆ ก่อน คือบ่หันมาพี้ซั่น สวัสดีค่ะ โอ้ หน้ามอมขนาดเลย มาเด้อ ถอยออกมาเด้อ ไปค่ะ ไปเบิ่งคุณยาย คุณยายสิขุดอันฮูแรก ฮูกะปูก็หายากยากค่ะ หนูตด หนูตด หนูตดเพิ่นน่ะ โอ้ย ถอยออกมาเร็วๆๆๆ ให้คุณยาย ให้คุณยายขุด พี้มานั่งพี้ มานั่งพี้ นั่งไป ถอยมาพี้ มาลุ้นคุณยายเบิ่ง คุณยายสิขุดได้บ่อีปู เดี๋ยว ให้หนู ให้ขุดให้นาเล่นติดเดาหลา โอ้ โอ้ย แตกเลย ขอบคุณนะ ขอบคุณนะเพิ่นนะ เอ้ย มาใหม่อีกแล้ว มาลุ้นกับพี่น้อง ฮูสิลึกส่ำใด คุณแม่อัน ลาวหายไข้ ลาวสิมาประลองกำลังลาวค่ะพี่น้อง เงี่ยเราไปแม่ เงี่ยเบิ่งเราไป บ่ลึกบ่ อันดาไปเอาถังมาลูก เอาถังมาเร็วๆ ไหนถัง พุ้นถังอยู่พุ้น อยู่นำลูกบิ๊กพุ้นไป เอาไว้จับเอาบ่ ไปเอาถังมาเร็วๆ เฮ้ย พุ้นแม่ถังแม่ นี่แม่เฒ่าขุดถึงแล้ว ถึงแล้วบ่แม่ ถึงแล้วพี่น้อง เว้อ ตัวแรกแหกหมานเฮา ใช่ล่ะ อยู่ในขี้ดินสิ ตัวแรกแหกหมาน ตัวเมียแท้ๆ เลย เห็นบ่ ตัวผู้ค่ะพี่น้อง ตัวผู้ ตัวผู้ โอ้ ได้แล้ว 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 ตัวแรกแหกหมานเฮาพี่น้อง บ่ลึกเท่าใดค่ะ นี่ค่ะพี่น้อง ฮูที่สอง สังเกตการณ์แล้วมันว่า สังเกตการณ์แล้วคุณยายว่า เงี่ยเบิ่งแล้ว ไม้วิเศษเงี่ยแล้ว ต้องพกไม้วิเศษนะเด้อพี่น้อง คุณยายลาวมีไม้วิเศษ ว่ามันถึงแล้วบ่นั่น นั่นนั่นนั่น ถึงโพรงแล้ว ถึงโพรงแล้ว แม่นบ่ โอ้ มันโพรงกบบ่เนาะ โพรงปูคือโพรงใหญ่แท้ โอ้ย เห็นโตแล้ว เห็นโตแล้ว จังซั่น บอกว่าจะเสียบ เสียงดังจ้าบ่นึง บอกว่าจะสับลงไป เห็นโตแล้วยังวะ เสียงดังแกะบ่นึง ดาถังมา เขาถังมาให้แม่เฒ่าใส่ ได้ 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 นั่น ได้แล้ว โอ้ย มันฮ้องแฮงดีใจ โอ้โห มันตัวเล็กนะ มันตัวเล็กนะ โอ้ สองตัวแล้ว อันนั้นหางูช่วยแม่เฒ่าแล้ว เอาถังออกมาลูก มันสิคว่ำ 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 หางูช่วยแม่เฒ่าแล้ว โอเคค่ะ ไข่ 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 ไข่ไดโนเสาร์ โอ้ย มีฮอดไข่ไดโนเสาร์ ขุดปูก็ได้ ไข่ไดโนเสาร์ ขุดปูได้ฮอดไข่ไดโนเสาร์ อันนี้ดีบ่ มันต้องใช้วิธีนี้ดีบ่ พอเห็นฮูมันพี่น้อง เอาเห็นฮูแล้วบ่ โอ้ย เบิ่งเลยพี่น้อง โอ้ บ่ลึก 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 ฮูที่สาม โอ้ เอาคือเต้นให้กำลังใจคุณยาย ระวังถืกด้ามเสียมเด้อ น้องอันดา ยินเสียงเพลงบ่ได้ตัวนี้ มาลุ้นกันค่ะพี่น้อง ฮูที่สามเฮา ฮูที่สามเฮาค่ะพี่น้อง ขึ้นมาไป ยัง ไม้วิเศษ ไม้วิเศษ บ่ เออ น่ะ อีกนิดนึง บ่นิดดอก ไม้วิเศษ คันมีดบ่คม ประลองกำลัง ห่างหายจากวงการขุดปูไปหลายมื้อพี่น้อง คุณยายลาวเซาแล้ว ลาวอยู่บ่ได้แล้ว ลาวว่าสงสัยบ่ได้ขุดปู บ่ได้ขุดมัน เลยบ่มีกำลัง เสียงแจะ อันดาอย่าเอาขี้ดินไปใส่ลูก มันสิตายเด้ โอ้ แจะฮากไม้ แม่หนูหน่อย ดู ต้องจะหอบผูกง่าย ดูนี่ ดู อย่าเขย่าเอาปูอัน อย่าไปเขย่ามัน เอาใส่ถังไว้ลูก เดี๋ยวมันสิตาย มันสิตาย อย่าไปจับมันนะ มันหนีบมือเลยเด้ แม่เฒ่ากองก้นจกเหรอ จับยายเฒ่าไว้เลย จับยายเฒ่าไว้เลย เอาจับเสื้อยายเฒ่าไว้ จับเสื้อยายเฒ่าไว้ เอา เอา เจอยัง เจอยัง ถามยายเฒ่ามึง เอาไว้ยา เอาไว้ตัวโกง เอาวะ ลึกอยู่ค่ะพี่น้อง พุ้น ฮูที่สาม ฮูที่สองมันคือจังสีจะตื้นๆ ฮูที่สามนี่สิบ่ได้จับขาไว้ซะบ่ โอ้ย ถึงบ่แม่เฒ่าจก ถึงบ่อันดา เอา ขามันออก ถึงดองมันแล้ว อ๋อ ถึงดองมันแล้ว คุณยายบ่ยอมแพ้ค่ะพี่น้อง สู้ต่อ ถึงกระดองมันแล้ว บักลึกเลยพี่น้อง พุ้นน่ะ ลึกคัก หนีบมือ พอแล้ว พอแล้ว เสียงแม่ เอามาใส่ ดีใจไหม ดีใจไหม โอ้ เยี่ยม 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 สามตัว นี่สามตัวพี่น้อง อ้าว เจ้าว่า เสียงหยังดังแกะมาหนึ่ง เสียงขี้หินบ่ อันดามาพี่ ถอยออกมาแม่ลูก ถอยออกมาค่ะ ถอยออกมา ถอยออกมา โอ้ เกือบมันหล่นลงบ่ ขี้หิน อ่ะ พอแล้ว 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 พอแล้วค่ะ พอแล้วค่ะ อัน ว้าว ตัวผู้หรือตัวเมีย ตัวเมีย ตัวเมียค่ะพี่น้อง ป้าด คุณแม่เบิ่ง จักฮู นับเบิ่ง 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 อ๋อ คือจ่อกันเลย หนึ่ง สอง สาม อยู่หม่องมือแม่นั่นฮูหนึ่ง สี่ สี่ฮูบ่ แม่จะกวาดไม้กายสิทธิ์นี้เด้อ ไม้กายสิทธิ์ ติดกันมีอยู่สี่ฮูค่ะพี่น้อง แม่เราใช้ไม้กายสิทธิ์ มีไม้กายสิทธิ์พร้อมเด้อ ลึกบ่แม่ บ่เข้าหัวอยู่ บ่เข้า พวก สี่รูค่ะพี่น้อง นี่เหรอบ่ นั่นแหละ หนึ่ง สอง เขาบอกว่าสิมาหากันเขาบอก สี่ฮู อยู่ใกล้ๆกันหั่น ก็สิคืออยู่หม่องข้างต้นไม้ที่เพิ่นขุดจ่อๆกันนั่นแหละ มันมีหลายๆฮู เสียงเป็นตะตกโป่ง ยังล่ะลูกเด็ก วันนี้บ่ได้พาไปหาปลาข่อน มีหยังกิน เบิ่ง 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 เบิ่งมัน เบิ่งมัน เบิ่งมันพี่น้อง เบิ่งมัน เออ เบิ่ง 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 ความสุขของนางล่ะ วันนี้บ่ได้พาไปลุยขี้ตม พุ้นน่ะ เอ้ย เอาพุ้น มานอนเฝ้าเลย นอนให้กำลังใจคุณยาย แฟน จริงๆ เอาติ อันนี้คือเสือ ลูกเสือ จะพูดเลยว่ามีสองข้างอยู่เนี่ย มีสามเนี่ย อยู่ทั้งสี่ ทั้งหลังเนี่ย ขอบคุณยายเนี่ย สองข้าง ที่สองข้างกัน มีสามเนี่ย โอ้ คือแท่งซีดีครับเนี่ย จะลึกแท้ติ เออ นอนอยู่หั่นล่ะ เป็นคุณยายกับพี่น้อง อันดานอนหลับ อันดาบ่ได้มาจับขาไว้ พวกผม ถึงแล้วเนาะแม่ ถึงแล้ว ถึงแล้ว พุ้นน่ะ บักลึกหนึ่ง ฮูนี่ลึกพี่น้อง ฮอกถึงมือ ได้แล้ว ไหนมาดูซิ คือลึกคักแน่แท้ ว่าตัวเมีย งามๆ เลย โอ้ ประกาศจับย่านหนีบมือ สวยๆ เลยพี่น้อง เดี๋ยวอีกฮูหนึ่งกันเนาะแม่ นี่มา ฮูเป็นตะลึกแต่สั้นจริงๆ อยู่ ไม้กายสิทธิ์เอามา ปึ๊บ ได้อยู่ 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 ของมันงอ ขันมันบ่งอสิ โอ้ กะปูเมียสิ ให้มัน เมื่อกี้ก็ได้ตัวเมียหลายตัวแล้วเด้ จกเบิ่ง มันถึงหรือบ่ อยู่ติ โอ้ หมากะหลับ คนกะหลับ จกโพง ปวกมึง หั่น มันคือมีโพงเหรอปู่ อ๋อ ก็โพงมันอยู่เนี่ย อ๋อ โอ้ย 5-6 โล หลับแล้ว ผู้น้อยขุดบ่เป็น ถึงไปแม่ ถึงแล้ว เออ ถึงแล้วพี่น้อง นั่นไง ตัวงามๆ ตัวเมียอีหลี แม่ทายถืก โค้งสร้างอย่างนั้นกับตัวเมีย เออ ถึงแล้ว ถึงแล้ว มันไต่ขึ้นมาเด้อ มันจะไต่ขึ้นมา กำลังไต่มาพี่น้อง โอ้ มือหน่อย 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 มือหล่นซอยบ่ ได้แล้ว ตัวเมียค่ะพี่น้อง ตัวสวยๆ โอ้ ตกโขงแล้ว นั่นตกโขงแล้ว คุณยายว่า นึกว่ามันสิลึกพี่น้องเลย ลึกบ่ขี้เกียจได้เลย ห่วย ตกโขงแล้วติ ไปอีกลูก โขงยังมันสั่นน่ะ นี่ตัวมัน เออ นั่นน่ะ มันดิ้นอยู่น่ะ จับบ่เลย สิไปจับมันอีกอ่ะ พอแล้วบ่ ขาหลุดเบิดเลยว่ะ ขาหลุดหมดเลย เออ ได้แล้ว นี่ก็มองเลย ต้นไม้ ตัวเมีย นี่จะปูตัวเมียตัวเนี่ยแถวนี้ นี่พี่น้อง ขาหลุดหมดเลย ดึงขาขึ้นขาหลุดหมดเลย โอ้ พี่น้อง ตอนนี้ก็เริ่มค่ำแล้วค่ะ ตะเว็นตกดินแล้ว แต่ว่าอากาศกำลังดีเลย เย็นๆ เอาผลงานเฮามาให้ท่านผู้ชมเบิ่ง เบิ่งคุณยาย พี่ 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 คุณน่ะ พี่น้องได้หลายอยู่ ถือว่าหลายอยู่ค่ะนี่ ได้พอออมอยู่เลยแม่เนาะ ได้แล้วเนาะ เพิ่นได้ตั้ง 10 กว่าตัวพี่น้อง 10 กว่า เกือบ 20 ตัวพุ่นละ เกือบ 20 ตัวค่ะพี่น้อง พรุ่งนี้ค่อยมาขุดใหม่ พรุ่งนี้มาขุดใหม่ คุณยายว่า คันอาการยังคงที่แม่นบ่ อาการยังคงที่ ยังมาขุดใหม่ คุณยายแล้วขึ้นฮอดฮูปูแล้วค่ะพี่น้อง ขึ้นฮอดฮูปู ขึ้นฮอดป่ามันแล้ว คันแม่นรถได้ รถบ่พังก็สิพาลาวไปหาขุดมันอยู่ อันนี้ก็รถก็พัง เลยไปไกลบ่ได้ พาลาวมาใกล้ๆ บ้านค่ะ มาหาขุดกะปู มาค่ะ สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ ขอบคุณที่ติดตามรับชมให้กำลังใจเนาะค่ะ คุณแม่ค่ะ มื้อนี้เฮาเมือบ้านกันค่ะ คุณยังไปหาต่ออยู่ สวัสดีค่ะ พุ่นน่ะ ลาวสิหาไว้ต่อมื้ออื่นค่ะพี่น้อง มื้ออื่นลาวว่าลาวสิมา ลาวไปเปิดไว้ มื้ออื่นเขามาขุดเด้อแม่ โอ้ ผู้ใดคือเปิดไว้ดีแท้สิว่า เออ เดี๋ยวมื้ออื่นจังมา มื้ออื่นจังมาค่ะ นั่นอาการคงที่ ไปค่ะ กลับบ้านกันค่ะ คนน้อยก็นอนหลับ สิได้แบกกันเมือบ้านล่ะ ดีอยู่บ่ไกลบ้านค่ะพี่น้อง เฮาออกมานี่ก็เป็นบ้านคน ออกมาใกล้ๆ นี่แหละค่ะ พากันย่างมา มื้อนี้บ่าวต้นบ่าวกรลาวไปธุระ ลาวบ่ทันกลับมาเนาะ ก็พาคุณยายมากับน้องอันดา พอได้ออกกำลังกายค่ะ คุณยายลาวขึ้นฮอดฮูปูลาว นอนหลายเจ็บกระดูกกระเดี่ยวลาวว่ะ ลาวหาไว้ ลาวหาไว้ มื้ออื่นเขามาขุดหมด ปกติก็สิมาขุดอีกมื้ออื่น ไปค่ะ